హాయ్ అండి, వెల్కమ్ టు ప్రసన్నాస్ కుజిన్. నేను మీ ప్రసన్న. మన రెసిపీ మసాలా టీ. రైనీ సీజన్లో అందరికీ కోల్డ్, కాఫ్ అన్నీ వస్తాయండి. ఈ టీ తాగుతూ మూలాన న్యాచురల్గా ఇమ్యూనిటీ ఇంక్రీజ్ అవుతుంది. మనం మసాలా పౌడర్ ఎలా చేయాలో చూద్దాం. తర్వాత అది యూస్ చేసుకుని టీ ఎలా చేయాలో చూద్దాం. రెసిపీలోకి వెళ్ళే ముందు మన ఛానల్ కనుక ఫస్ట్ టైం ఎవరైనా చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, ఇంకా సబ్స్క్రైబ్ చేసుకోండి. కావాల్సిన ఇంగ్రీడియంట్స్ నోట్ చేసుకోండి. ముందుగా ఒక పాన్ తీసుకొని అందులో ఒక పావు కప్పు యాలకులు వేసుకోవాలి. టేబుల్ స్పూన్ సోంపు, టేబుల్ స్పూన్ మిరియాలు, టేబుల్ స్పూన్ లవంగాలు, అలాగే 5 చిన్న చిన్న దాల్చిన చెక్క ముక్కలు. ఇవన్నీ వేసుకుని స్టవ్ లో ఫ్లేమ్ మీద పెట్టుకుని మంచి సువాసన వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇవన్నీ ఫ్రై అయిపోయాయి. ఇప్పుడు ఒక ప్లేట్లోకి తీసేసుకుందాం. తర్వాత ఒక 15 గ్రామ్స్ సొంటి తీసుకుని ఫ్రై చేసుకోవాలి. బాగా ఫ్రై అయిపోయాక ప్లేట్లోకి తీసుకోవాలి. 5-6 తులసి గింజలు తీసుకుని ఫ్రై చేసుకోవాలి. మీ దగ్గర తులసి గింజలు లేకపోతే ఎండిపోయిన తులసాకులైనా వేసుకోవచ్చండి. తర్వాత అన్నీ ప్లేట్లోకి తీసేసుకొని ఆరనివ్వాలి. ఇవి బాగా చల్లారిపోయాక ఒక మిక్సీ జార్లోకి తీసుకొని మెత్తగా గ్రైండ్ చేసుకోవాలి. చూడండి, బాగా పౌడర్ లాగా అయిపోయింది. ఇప్పుడు దీన్ని ఆరాక ఒక ఎయిర్ టైట్ కంటైనర్లో వేసుకుని స్టోర్ చేసుకోవచ్చు. ఎంతో హెల్దీ మసాలా పౌడర్ రెడీ అయిపోయిందండి. ఇప్పుడు ఇది యూస్ చేసి టీ ఎలా కాయాలో చూద్దాం. నేను 6 కప్స్ టీ పెడుతున్నానండి. దానికి నేను ఒక 4 గ్లాసెస్ వాటర్ పోసుకుంటున్నాను. వాటర్ పోసాక 6 స్పూన్స్ టీ పౌడర్ వేసుకోవాలి. ఇందాక మనం తయారు చేసిన మసాలాని నేను ఈ కంటైనర్లో తీసుకున్నానండి. ఇందులోంచి ఒక స్పూన్ పౌడర్ని టీలో వేసుకోవాలి. 6 కప్స్ టీకి ఈ మసాలా సరిపోతుందండి. ఇప్పుడు డికాషన్ బాగా ఒక 5-10 మినిట్స్ మరగాలండి. మరిగాక 3 కప్స్ డికాషన్ అవుతుంది. దీనికి మనం ఒక 3 కప్స్ పాలు పోసుకోవాలి. ఇవి కొంచెం బాయిల్ అయ్యాక ఒక 1/2 కప్పు బెల్లం వేసుకోవాలి. షుగర్ కన్నా బెల్లం అయితేనే చాలా టేస్టీగా ఉంటుందండి. ఇంకా హెల్త్కి కూడా చాలా మంచిది. ఇప్పుడు బెల్లం కరిగేదాకా మరగనివ్వాలి. తర్వాత స్టవ్ ఆపేసుకుని టీ వడబోసేసుకుందాం. అంతేనండి, ఎంతో టేస్టీగా ఉండే మసాలా టీ రెడీ అయిపోయింది. ఒకసారి ఈ టీ తాగితే కనుక మీకు ఇంకా మామూలు టీ తాగాలనిపించదండి, అంత బాగుంటుంది. ఈ రైనీ సీజన్లో మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఈ టీ తాగితే మీకు దగ్గు, జలుబు అన్నీ తగ్గిపోతాయి. థ్యాంక్ యూ.